ครับพ่อ สวัสดีครับ ครับผม ครับผม สวัสดีเอฟซีสู่ผู้สู่คนเด้อครับ ผู้ที่ติดตามมาก็ดี เป็นจังได๋ ก็มื้อนี้เอฟซีแบบอยากให้มาตามเลขของอาจารย์อ๊อดนี่เป็นโค้งสุดท้าย อยากให้อาจารย์อ๊อดนี่ฟันธงให้เลขงวดนี้ เพราะว่างวดที่ผ่านมาก็ตรงๆ เนาะ 63 ไม่พลาดเลย แล้วก็ที่สำคัญวันนี้เป็นวันพระด้วย มื้อนี้วันพระด้วย บัดนี้มื้อนี้พ่อได้ไหว้ครูนำบ่หรือจังได๋ มีแต่บวงสรวงของพญานาคอยู่หน้าบ้าน อ๋อ บวงสรวงให้เพิ่นอยู่หน้าบ้านมื้อนี้ เพราะว่ามันติดสินบนเพิ่น คือตั้งแต่อาทิตย์ที่แล้ว อาทิตย์ที่แล้วก็บวงสรวงให้เพิ่นคือกัน ครับ แต่ว่าขอเพิ่นไว้สอง บวงสรวงให้เพิ่นสอง คือให้เพิ่นเฮ็ดให้เพิ่นสองครบแล้วเนาะแม่นบ่ เฮาเฮ็ดให้ครบแล้ว ตอนนี้แม่นบ่ สองศีลเนาะแม่นบ่ มื้อ 8 ค่ำกับมื้อดับ มื้อนี้มื้อวันพระ มื้อดับ แล้วอันที่พ่อว่า เฮาสิเขียนจังได๋ล่ะน้องแนน เดี๋ยวค่อยเขียนก็ได้พ่อ เดี๋ยวคุยที่มาที่ไปก่อน ก่อนที่ผมมาถ่ายคลิปพ่องวดก่อน แล้วก็ที่ผมโทรมาถามว่า พ่อรับโทรศัพท์ก่อนครับ ฮัลโหล ฮัลโหลครับ จ้า อาจารย์ จ้า อาจารย์อ๊อด ครับผม มีโค้งสุดท้าย มีโค้งสุดท้ายบ่พ่องวดนี้ อ๋อ เดี๋ยวกำลังอันนี้อยู่เด้อ กำลังออกคลิปอยู่ ออกคลิปอยู่ติ ครับ ครับผม เอาก็ของอำพลคือเก่าบ่ ครับ ของอำพลนี่ล่ะ เพิ่นมาอยู่นี่ ครับ ตอนนี้ เดี๋ยวมื้อแลงจะลงคลิปให้เบิ่งครับพี่ ครับผม โอ้ มื้อแลงติ แม่นครับ ครับ เออ เอาที่รอลงมื้อแลง ครับ ผู้ติดตามโค้งสุดท้าย ได้ยินพ่อว่าอิหยังก็เกี่ยวกับพญานาคอยู่ไสก่อน เกี่ยวกับ อันนี้ สายพญานาค ตั้งแต่เริ่มแรกที่เลขเขาเข้ามาเรื่อยๆ นี่ สิมาเกี่ยวกับสายพญานาคเด้ สิเว้าตามตรง เพราะว่ามันมาจากคนที่ขอนแก่นที่เคยเว้าให้ฟังนี่แต่กี้แม่นบ่ ครับ ตั้งแต่งวดก่อนๆ มานะ เพราะว่าเขาไปอยู่แบบเขตป่าลับแลแหน่ อิหยังแหน่จังซี้นะ แล้วเขามีองค์เทียม แล้วเพียงแค่ว่าเขาเปิดบ่ได้ มีแต่กิจเฮาไปเปิดให้เขา แล้วก็เฮาก็ไปพ้อเลขนำเขายามค่ำยามคืนจังซี้นะ นั่งนิมิตไปเห็นแม่นบ่ล่ะ ครับ เขาก็มาบอกเฮา งวดก่อนก็ได้ 94 มาแล้ว งวดว่าหั้นก็ได้ 63 มาแล้ว ตรงๆ ตรงๆ มาแล้วว่าซั่นเถาะ เพียงแค่หลักร้อยเฮามาลากหางวดว่าหั้นก็ดี แต่ว่างวดก่อนก็คือกันแม่นบ่ล่ะ แม่น แต่ว่างวดนี้ว่าลากหาก็แม่น ว่ามาตรงก็แม่น ก็สิว่าจังซั่น บัดนี้งวดนี้ที่เฮาเว้ากันตั้งแต่คลิปแรกเนาะ เขาบรรทุกเกวียนมาล้มอยู่นี่หน้าบ้านเนาะแม่นบ่ ครับ เฮาตีออกไปน่ะ 905 แม่นบ่ กับ 915 แต่ว่าบัดนี้ 915 น่ะ มันเป็นข้ามเสียนแล้ว เฮาบ่ต้องไปกัน บ่ต้องไปกัน 915 แล้ว แม่นบ่ล่ะ เลขเนี่ย พิจารณาแล้ว นั่งเบิ่งมื้อคืนวานนี่ก็คือกัน คืนก่อนคือกัน นั่งติดๆ ต่อๆ กันมานี่ เลขอยู่แล้ว คือเลขต้องตอนนี้ฟันธงได้เลย 50 นี่ 05 นี่ โอ้โห คือเลขชุดเดียวเลยนี่ เลขชุดเดียว ตั้งแต่ว่าผมสิให้หลักร้อยไปคือ 905 มันสิมาจังซั่น แล้วก็เลขสองตัวนี่บ่ให้หลายตัว ก็คือให้ 05 กับ 15 ตัวเก่าไว้ เพราะว่าถ้าเอาเก้ามาใส่มันสิเป็นข้ามเสียน มันมีสิทธิ์หนึ่งนี่สามารถมาล่างได้ กับ 95 นี่คือเลขข้างบนเลย แต่ว่าฟันธงคู่เดียวเลยคือ 05 แต่ว่าไอ้ตัว 95 กัน กับ 15 กัน นี่กันบน ล่างผมสิฟันให้ 11 ล่าง โอ้ มีเลขเพิ่มเติม เออ มีเพิ่มเติม ฟันให้ 11 เลย เลขล่างคู่เดียว โอ้โห ถ้าเจ้าสิกลับก็กลับ เลข 11 โอ้โห เนี่ย เขียนได้เลยน้องแนน เอาตามนี้เลยบัดนี้ ให้ เอา ให้อาจารย์ เขียนตัว เขียนเลย เอาเขียน อาจารย์อ๊อดเขียนจะขลังดีกว่าเลย เอาอีกเลย ต้องให้อาจารย์อ๊อดเขียนกับมือเลยนะครับ เหมือนงวดที่แล้ว เนี่ย มันสิมาจังซี่เลยบัดนี้ ถ้าหลักร้อยสิมาจังซี่ล่ะ นี่คือตัวตรงเลย ตัวใหญ่มันนี่ 905 นี่ตัวตรงเลย ครับ ตรงๆ บ่มีกันงวดนี้ โอ้โห ถ้าว่า พ่อมั่นใจ ผม มั่นใจ มั่นใจ สามตัวนี่ ถ้าสามตัวนี่มา ถ้าสองตัวนี่มันสิมา ถ้าหลักร้อยบ่เข้า ต้องเข้า 0550 ให้กลับเอา แล้วแต่พวกเจ้าสิกลับแม่นบ่ ครับ เออ กลับเลย กลับเอา 5005 อันนี้ให้กลับ แล้วแต่พวกเจ้าสิกลับ ข้อยสิกลับไว้ให้ก็ได้ อันนี้ให้ใส่ 95 ไว้ นี่ 95 ตัวกันไว้ 95 ตัวกันไว้ นี่คือตัวกันให้ กันค่าศูนย์ ค่าศูนย์หนีไปเป็นหลักร้อย เว้าง่ายๆนะ ถ้าศูนย์หนีไปเป็นหลักร้อย ตัวนี้สิมาตรงเลยข้างบน โอ้โห ถ้าศูนย์ไปหลักร้อย ตัวนี้สิมาตรง เอฟซีทุกคนจำไว้นะ เนี่ย นี่สำหรับเลขบนสิมีจังซี่ เท่ากับเลขคู่เดียวนะ แล้วถ้ามันมานี่ มันคือบ่ได้กลับเลยนี่ มันสิบ่ได้กลับ ตัวนี้สิบ่กลับเลย ถ้าหลักร้อยตัวนี้บ่เข้านะ มันสิมาเป็นหลักสิบทันทีเลย มันสิมาเป็นตัวนี้ทันที อันนี้ก็กลับเอาก็ได้ คือ 5005 นี่กลับเอา อันนี้ก็แล้วแต่ มันสิมา มันมาจังซี่ แต่ว่าผมบอกได้ว่า คือหลักหน่วยนี่เป็นเลขห้างวดนี้ เฮ็ดจังไดก็ได้ให้เลขหลักหน่วยนี่คืออยู่ห้า มานี่เลขล่างนี่ฟันให้คู่เดียวเลยล่างนี่ โอ้โห แล้วแต่สิซื้อแบบไหน นี่ ยังกันให้ผมเอา สิกันให้ 51 เอา นี่ กัน อันนี้ตรง มีส่ำนี้เลข เพราะว่าเลข 15 นี่เฮาติดมาอยู่นี่อยู่แล้วแม่นบ่ เออ เนี่ย เพิ่มมาแค่เลข 11 นี่ เดี๋ยวเด้อพ่อ คู่เดียว แต่พ่อถือไว้ข้างห น้า รอเลขเฮาตัดออกไปคู่หนึ่ง ตั้งหลักร้อยมันนี่ตัดออกไปตั้งสามตัวแม่นบ่ล่ะ ครับ ฟันคู่เดียวเลยนี่ พ่อเอาวางใส่ตักก็ได้พ่อ เออ เอาขึ้นอีกหน่อยหนึ่งพ่อ จังซี่แม่นบ่ แม่นแม่น โอเค เอาพ่ออธิบายเบิ่งอีกจักรอบหนึ่งเบิ่ง เพราะว่าเลขตัวนี้ตั้งแต่มื้อเฮานิมิตเห็นเกวียนบรรทุกเข้ามาขวมแล้ว มาเนี่ย มามื้อคืนเนี่ย มามื้อคืนนี่ บัดนี้ ผมสิเว้าให้ฟัง มามื้อคืนนี่ อย่าลืมว่าผมเฮ็ดนาไว้นี่ น้ำนานี่เข้าสูงประมาณเคียงแอว น้ำอยู่ประมาณพอเคียงเคิ่งแข้งหรือเคิ่งหัวเข่า ปลานี่มันเป็นหยังของจังจับได้ ปลาในนานี่ผมจับจนว่าบ่หวั่นบ่ไหว มีแต่จับเอาแต่ตัวใหญ่ๆ จับเอาปลาตัวใหญ่ๆ เอาจนว่าเหลือว่าซั่นเถาะ เอามาไว้บ้าน บัดนี้ว่าสิออกไปจับอีก คนจังได๋ไปเต็มนาผมน่ะ เอา คนเบิดบ้านไปเก็บ ไปจับปลานาผม อ้าว คือแปลกแท้พ่อ เออ ไปจับเอาอยู่ในป่าเขา ป่าเขาพอเคียงแอวนี่ ผมว่า โอ้ย ผมฮ้องใส่เขา กูหักบุญเบิดตลอดเนาะว่า แต่เขา เออ ปลาคือสิมาให้จับง่ายแท้ ก็บ่ฮู้ว่าปลาจับง่ายขนาดเลย อยู่ในเนาะ ในนาผม มื้อคืนนี่เขาจับเอา บัดนี้บ่แม่นแต่ชาวบ้านเนี่ย ทหารมาเป็นกองร้อยอีก ตำรวจมาอีกเป็นกองร้อยอีก เอ้า จังได๋มีฮอดพวกทหารพวกตำรวจมาจับเอาปลาอยู่ในนา เนี่ย ผมก็งึดบ่ นี่ล่ะผมว่าถึงว่าฟันธงว่าอยู่แล้ว อันนี้ฝันบ่พ่อ ใช่ ฝันเมื่อคืนนี่ ประมาณตี 2 ประมาณตี 2 ผมฝันเมื่อคืนนี่ บ่แม่นนั่งเด้ นั่งบ่ได้เมื่อคืนนี่ ฮ้อน ออกฮ้อนออกฮ้น เลยหนีไปนอนเลย สวดมนต์แล้วหนีไปนอนเลย ไปนอนฝันตัวนี้ด้วย ฝันเกี่ยวกับจังซี่ด้วย บัดนี้กล้าฟันธงให้ เพราะอีหยัง เลข 0550 เนี่ย เลขตัวเนี่ย เลขชุดเนี่ย พ่อสิฟันธงให้คักๆเนี่ย คือ สายที่เฮาตั้งกลุ่มขึ้นมา สายพญานาคแม่นบ่ บาดนี้สิเว้าเรื่องกลุ่มพญานาคนำกันมาบาดนี้ ก็คนอยู่นางรองแม่นบ่ พอแต่ผมสวดเปิดไป เพิ่นก็ฮ้องกากๆเลย นาคเพิ่นก็เข้าลง องค์เพิ่นก็ลง มานี่ปู่นั่นเพิ่นบอกให้ผมเป็นสื่อกลางให้บอกล่าง แล้วก็บอกให้ครอบครัวเขายอมรับเพิ่นให้ได้ แต่บัดนี้ผมบอกแล้ว ผมก็มาเซ่นมาไหว้เนาะ ผมก็มาเซ่นมาไหว้ เพิ่นก็แนะนำให้ผมไปเฮ็ดบุญจังซั่นจังซี่ ผมก็เฮ็ดให้เบิดแล้ว บัดนี้ล่างเขาบ่เชื่อ เขาบ่เชื่อผม ล่างเด้บัดนี้ ล่างบ่เชื่อเด้บัดนี้ ล่างบ่เชื่อ ทั้งที่พ่อไปเฮ็ดให้แล้ว ครับ ตามที่ผมเฮ็ดให้แล้ว บัดนี้ล่างผัดบ่เชื่อ ล่างบ่เชื่อ บัดนี้ผมก็ คือสัญญาก็บ่ทันเบิด ก็คือเบิดก็คือมื้อเช้านี่ ผมก็มาเซ่นมาไหว้อีกแม่นบ่ล่ะ ผมก็เลยบอก ผมก็เซ่นผมไหว้บอก ถ้าสิ่งศักดิ์สิทธิ์มีจริง ถ้าว่าองค์ปู่อยู่หั่นอีหลี ให้มันติดต่อมาเบิ่งดูภายใน 10 นาที 20 นาทีนี่ ผมว่าสิเนาะ ผมบ่โทรไปหาเด้ ให้ติดต่อมาเลย ติดต่อมาครับ ติดต่อมาให้เบอร์มาเลย ก็ เป็นเรื่องที่อัศจรรย์เนาะพ่อ ครับ ก็เลยว่าบ่เป็นหยัง ก็เลยว่าสิเนาะ ตามอันนั้น คือถ้าถือว่าเจ้าไปจังซั่นแล้วก็แล้วไป แต่ว่าข้อยบ่ได้เป็นร่างทรง ข้อยก็บอกจังซี่แม่นบ่ล่ะ เพราะว่าข้อยเป็นองค์ธรรม ข้อยเป็นผู้มีศีลมีธรรม สามารถชักชวนพวกเจ้าไปทางที่ดีได้ ก็เลยว่าสิแม่นบ่ล่ะ เจ้าบ่อันนี้ก็แล้วไป ก็เลยว่าสิ บัดนี้กลุ่มสายนี่ บาดนี้กลุ่มสายทางขอนแก่น เห็นบ่ ที่บอกว่าเห็น ข้อยเห็นแต่ผู้หญิงหลายๆ อะ แม่นครับ มาเบิดทุกร่างทรงตอนนี้ บาดนี้ แล้วร่างทรงพวกนี้เปิดบ่ทันได้จักคน มีแต่มาตอนนี้สิให้ผมเปิดให้เบิดนี่ แล้วบอกเลขออกมาตัวเดียวกันเบิดมื้อเช้านี่ ฮ้องตัวเดียวกันเบิดเลย ฮ้องเลขออก 5005 ตัวเดียวกันเบิดเลย เลขเป็นหยังของออกมาตัวเดียวกันเบิด ถ้าบ่เชื่อนี่ เบิ่งในไลน์ได้เลย ฮ้องบอกกันเลย ในกลุ่ม แปลกเนาะพ่อเนาะ ครับ มันแปลกบ่ ทั้งๆ ที่บ่เคยเห็นหน้ากันนี่ ขี่รถเข้ามาหากัน ฮ้องเลข บอกเลขตัวเดียวกันเบิดเลย บอกเลขตัวเดียวกันหมด ใช่ ทั้งที่บ่ได้นัด หรือ บ่ได้นัดหมายกันเลย โอ้โห บ่ได้นัดหมายกันเลย คือว่าเลขงวดนี้ผมถึงกล้าตัดสินใจฟันธงแล้วว่าอยู่ 100 เปอร์เซ็นต์ 100 เปอร์เซ็นต์ ผมถือว่าเผลอๆ เข้าสามตัว โอ้โห เผลอๆ ตรงเลย สามตัวตรงเลย ยิ่งฟังยิ่งขนลุกไปเรื่อยๆ นะครับท่านผู้ชม แต่ว่าคืนนี้ก็บ่ฮู้ว่าสิพ้อหยังเกิดขึ้นอีกกับกลุ่มองค์ดำเพิ่นว่าซั่นดอก ปู่องค์ดำแสนสิริอะ ปู่องค์ดำแสนสิริให้เลขแม่น ปู่อนันตะ ปู่อนันตะ ปู่แสนสิริ มาพ้อกันได้จังได๋ ปู่แม่เกษณีมาพ้อกันได้จังได๋มื้อกลางเว็นนี่ โทรหาคุยกับผมเบิดมื้อเลยมื้อนี้ ฮ้องแต่ปู่ ปู่ ปู่อยู่ เป็นบุญเนาะพ่อ เป็นจังบุญ เนาะ ถ้าว่าเข้างวดนี้ก็เจอกันเบิด เพราะว่าผมต้องไปทำพิธีเปิดให้เขา โอ้โห ผมอยู่ขอนแก่นแม่นบ่ อยู่ขอนแก่นครับผม ผมต้องไปทำพิธีเปิดให้เขา ถ้าเข้างวดเนี่ย เนี่ย ถ้าเข้ามาในลักษณะเนี่ย ตรงๆ เลยเนี่ย ในลักษณะกลุ่มนี้ เลข 11 นี่เป็นหยัง เพราะว่าผมถิ่มของลงข้างล่างสองชิ้น ผมถึงกล้าฟันธงว่าเลข 1 ต้องอยู่ข้างล่าง แต่ว่า 1 มาแท้ ถ้าคนมักวิ่ง วิ่ง 1 โลด จบ ข้างล่างนี่ ถ้าวิ่งบนให้วิ่ง 5 ถ้าคนมักวิ่งนะ ถ้าตามนิมิตเห็นนะ บ่แม่นเลขคำนวณด้วย พ่อลองเขียนวิ่งไว้ข้างๆ มันครับพ่อ วิ่งบนวิ่งล่าง ค่าเพิ่นวิ่งติ แม่นครับ ค่าเขาจับเอาแม่นบ่ แม่น วิ่งบน โปรดใช้วิจารณญาณในการรับชมด้วยนะครับท่านผู้ชม เป็นความเชื่อส่วนบุคคลนะครับ 5 คือเราถ่ายทอด บนล่างให้ก็ได้ เพื่อเป็นแนวทาง บนล่างให้ก็ได้เลยเนาะแม่นบ่ ครับ 15 เลยจังซี่ เนี่ย บนล่าง 15 ไปเลยอย่างเงี้ย เนี่ย ครับ พิสูจน์เอาเด้อครับเด้อ FC บ่แม่นว่าล่อให้เสียเงินเสียทองเด้อ ของหมู่นี้ พิจารณาญาณเอาแต่ละคนด้วยความเชื่อไผมัน อาจารย์อ๊อดมีเลขวิ่งด้วยนะครับ ความเชื่อส่วนบุคคล เลขวิ่ง เลขหมู่นี้นี่บ่ได้คำนวณนะครับ เลขในนิมิต ผมหักเงี่ยงปลาถิ่มสองเงี่ยงเมื่อคืนนี่ หักโยนลงดิน แล้วก็งวดนี้รู้สึกว่า แล้วมาเข้ากับยายนิมิตเห็นผู้เฒ่า นั่งนมยานสองข้าง เอ้ย นมกันหนึ่งอยู่แล้ว คู่กันเลยสองรองอ่ะ แม่นว่า อันนี้คือนิมิตของยายกับของผม ว่าได้หักเงี่ยงปลาถิ่มลงล่างจุกๆ ทั้งสองข้าง 11 นี่ คันซั่นผมบ่กล้าโยนลง 11 ข้างล่างดอก แล้วก็งวดนี้อาจารย์อ๊อดหรือพ่อเนาะ มั่นใจมากนะครับ มั่นใจมากครับ เพราะว่าผมนั่งแทบทุกคืนเลย นั่งสมาธิแน่นเปี้ยทุกคืนเลย แล้วก็ FC ก็ให้ความสนใจแล้วก็ติดตามอาจารย์อ๊อดทุกนาทีเลย แล้วก็วันนี้ก็เป็นโค้งสุดท้ายด้วย โค้งสุดท้ายแล้วครับบัดนี้ ขนลุก ชัดเจนแล้วครับ ชัดเจน จังใดก็อยู่แม่นบ่พ่อ ครับ ถือว่าผู้ไหนโทรมาถามก็มีคู่นี่แหละบัดนี้ครับ ชุดเดียวนี่แหละ หรือว่าชุดส่งไปก่อนเนี่ยก็อยู่ตัวเดียวกัน แค่ไปเพิ่มเลข 11 เท่านั้น ส่งที่ออกไปก่อนน่ะแม่นบ่ ครับ ครับ ออกไปก่อนน่ะเพิ่มเลข แค่มีเลข 11 ตัวเดียวเพิ่ม แต่เพียงแค่ว่าเลขหลักร้อยหายไปแม่นบ่ ครับ เฮาก็บ่ต้องไปสนใจมากมาย สนใจสองตัวเนี่ย ขาดไปโลด สนใจสองตัวเนี่ย ให้มันนิ่งๆ ไปนี่ นี่ล่ะ จังใดก็อยู่แม่นบ่พ่อ ครับ จังใดก็อยู่ ถ้าบ่มั่นใจให้เล่นบนล่างไปเลยเนี่ย แค่นี้ล่ะ เลขมีส่ำนี้ล่ะนี่ ถ้าบ่มั่นใจว่า โอ้ย ขามันมาบน ขามันมาล่างแม่นบ่ล่ะ ฟันเลยครับ บนล่างอัดไปเลย จังใดก็เข้า คืองวดที่แล้วว่างั้นล่ะ ถ้าผมมั่นใจแล้วผมบอกได้เลยว่าเข้าอีหลี ล้านเปอร์เซ็นต์ ล้านเปอร์เซ็นต์เลย งวดนี้ก็ล้านเปอร์เซ็นต์อีก ครับ ผมว่าเข้าก็คือ มั่นใจเนาะ มั่นใจ พ่อเนาะ เพราะว่าผมมั่นใจ ถ้าว่าบ่เข้าผมก็เสียใจมากคือกัน คืองวดนี้อาจารย์อ๊อดหรือพ่ออ๊อดนี่ลาวมั่นใจเหมือนงวดที่แล้วเลย งวดที่แล้วผมก็มั่นใจ จริงๆ แล้วเลข 63 ที่พ่อให้น่ะ ถ้าแม่นบ่จับหลักร้อยใส่ก็ตรงๆ เม็ดเดียวเลย ตรงๆ เม็ดเดียวเลย แล้วก็ผมก็เขียนไว้อยู่ในข้างล่าง 63 เม็ดเดียวเอง เม็ดเดียวเลย คือพ่อลาวจับใส่ซื่อนะครับท่านผู้ชม นั่นแหละ นะครับ งวดนี้ก็ขาดปัดคือกัน ขาดคือกันนี่ อยู่แล้ว คือเลขสามตัวอยู่ในนี่ มีสามตัวคือกันนี่ มี 9 มี 5 มี 0 คุณจะซื้อแบบไหนก็ได้ แม่นบ่ล่ะ โอ้ มั่นใจพ่อ มั่นใจอีหลี ผม วันนี้ มั่นใจ คือถ่ายมาทุกคลิป งวดที่แล้วพ่อก็มั่นใจแล้วก็มาเต็มๆ ตรงๆ เลย งวดนี้ก็มั่นใจอีก มั่นใจให้ถึงล้านเปอร์เซ็นต์เลยนะครับ ผมมั่นใจคือว่าจังใดก็เข้า ล้านเปอร์เซ็นต์เลย เข้า บ่พ่อ จังใดก็เข้า ผมก็บอกว่าเข้า จิตวิญญาณ เพราะว่ามันมีแนวมาเทียบว่าอีหยังให้เห็นให้ฮู้ให้เห็นอยู่ มีความรู้สึก มีเซนส์เนาะพ่อ มีเซนส์อยู่ มันต้องเข้า โอ้โห มั่นใจนะครับท่านผู้ชม ทุกคน ตั้งแต่ผมถ่ายคลิปของอาจารย์อ๊อดมาเนี่ย พ่อลาวมั่นใจแฮง มั่นใจกว่าทุกครั้ง ผมว่ามั่นใจงวดนี้ ผมมั่นใจคักกว่างวดที่แล้วว่าหั่นอีกซ้ำ ตั้งแต่ว่างวดที่แล้วผมมั่นใจคือกัน ตั้งแต่ว่าผมก็บ่ย้ำมันนี่นะ แม่น อันนี้พ่อย้ำแล้วย้ำอีก เออ ผมก็ถึงว่าเลขคู่เดียวงวดที่แล้วก็แค่เลข 63 มันแม่นบ่ล่ะ ผมก็มั่นใจ แต่ว่านี่เนี่ยผมมั่นใจฮอดสามตัวนะ โอ้โห พ่อ ผมมั่นใจเลขสามตัวด้วยนะ ผมก็มั่นใจนำพ่อแฮง เพราะว่าสิ่งที่พ่อบอกมามันละเอียดมากเลยนะครับท่านผู้ชม ละเอียดแล้วก็มีที่มาที่ไปของตัวเลขด้วย นั่นน่ะ บ่แม่นว่าพ่อลาวให้ตัวเลขส่งเดชนะ บ่แม่นเลขคำนวณ บ่แม่นเลขความคิด เป็นเลขนิมิต เป็นเลขที่นิมิตหมายให้เฮาเห็น แล้วบ่แม่นตั้งแต่ผมเห็นคนเดียว พวกคนที่เขาสิให้เฮามาซอยน่ะ เขามีร่าง เขาเป็นร่าง แม่นบ่ล่ะ ครับ เขาสามารถมองเห็นคือกัน และสามารถฮ้องออกมาบอกตัวเดียวได้คือกัน คนละจังหวัดเนี่ย คนละจังหวัด แล้วคนก็บ่ทันเคยเห็นหน้ากันจักเทื่อเนี่ย เขาสามารถบอกออกมาตัวเดียวกันได้ เป็นเลขตัวเดียวกัน ใช่ คนละจังหวัดเนี่ย คนละจังหวัดนี่ เลข 0550 นี่ แปลกมาก ครับ นะครับท่านผู้ชม ให้กลับเอาเด้อนี่ 50 นี่ ให้กลับเอาเด้อพี่น้องเด้อ กลับเอานี่ กลับเอานี่ ถ้าสิกลับ แต่ว่าผมมั่นใจว่าคือมันบ่กลับ แต่ว่าให้อย่าสู่ไปปานนั้น แม่นบ่ล่ะ ครับ นักปราชญ์มันก็ย่อมพลาดแม่นบ่ ต้องกลับไว้มั่ง อันเนี้ย แต่ว่าผมบ่เขียนมันสิหนา ให้กลับเอา ถือว่าเลขอยู่ในนี่สามตัว มี 5 มี 0 มี 9 เฮ็ดจังไหนก็ถืก ถ้าออกมาในนี่ จังใดก็มา จังไหนก็มา ถ้าบ่ออกตรงก็ต้องออกตัวกันแม่นบ่ คือตัวกันตัวนี้ มันนี่หลักร้อย มันสิหยังสิเกิดขึ้น ถ้าว่าตัวนี้มา เลข 0 นี่ต้องแล่นมาติดนี่อีกแม่นบ่ ครับ นี่ล่ะถึงผมมั่นใจไง ถ้าสิเอา 1 มาใส่นี่บ่ได้เด้บัดนี้ 1 บ่มา 1 นี่ข้ามเสียนไปแล้ว เลข 1 มันเป็นเลขข้ามเสียน คู่กันหมู่นี่ ถึงว่าเฮาบ่เคยวาดรูปเลข เฮาก็ต้องฮู้วาดว่าข้ามเสียน บ่ออก มันต้องออกจังซี่ นี่ล่ะถึงมั่นใจ โอ้โห ผมก็มั่นใจนำพ่อไปเลยบัดนี้ พ่อเว้าแบบ คือน้ำเสียงของอาจารย์อ๊อดนุ่มนวลมั่นใจ เราเหมือนกับว่าเลข มันอยู่แล้วจั่งใดก็มานะครับ จั่งใดก็มา จั่งใดก็มา เฮ็ดจั่งใดได้ก็บ่หวิด เพราะว่ามื้อคืนนี่มันชัดเจนแฮงแม่น มื้อคืนนี่มันชัด มื้อคืนนี่ชัดแฮงขนาดเลย มั่นใจกว่าทุกครั้ง มั่นใจจั่งใด ขนาดเข้าเนี่ยสูงพอเคียงเอว น้ำพอเคิ่งแข้ง ปลาจั่งใด คนคงจึงจับเอามาได้ซื่อๆนี่ บ่ได้สระ บ่ได้หยังเนี่ย บ่ได้สระน้ำ จับ โอ้โห สุดยอด เจ้าของจับนี่มาห่อเอาเข้ามาไว้บ้าน คือได้ง่ายๆ ได้ง่ายๆ มีแต่โตใหญ่ๆ บัดนี้ว่าสิออกไปจับอีก คนเต็มหนอง เต็มป่าเข้าเจ้าของ บ่ว่าตั้งแต่ชาวบ้าน บ่ว่าตั้งแต่ทหาร บ่ว่าแต่ตำรวจ มาเป็นกองร้อย คนเป็นพันๆคน บ่แม่นคนหนึ่งคนเดียว มาจับปลา จับปลาจนแทบสิบ่เหลียวเห็นต้นเข้า ก็ได้ง่ายๆ ได้ง่ายๆ ก็จับเอา จับเอา พากันจับเอาปลา พ่อกำลังจะบอกว่าตัวเลขที่พ่อจะปล่อยในงวดนี้ ทุกคนจะได้จับปลาเหมือนจับเงินจับทอง เหมือนได้จับเงินจับทองแล้ว ทุกคนเลย ถึงว่าได้แล้ว ผมก็บอกว่า ได้เลย ผมว่าได้แล้ว ผมก็ยังว่า ถึงว่าบ่ได้อัดออกโค้งสุดท้าย ผมก็สิ ถ้าใครไลน์มาถามก็ ผมก็บอกว่าโยนไปเลยตัวนั่นแหละ เต็มๆโลด เลขอยู่ในนั้นออก ผมก็บอกจังซี่เลย คือออกในคลิปตัวก่อนไปแล้ว เลขบ่เคลื่อนเลย ถ้าย่างมาเพิ่มก็คือตัวเลข 11 เท่านั้นเอง ก็สิเพิ่ม 11 นี่ เป็นหยังก็สิเพิ่ม 11 ผมฮักเงี่ยงปลานี่ โยนถิ่มนะ โยนลงดิน เงี่ยงปลาสองอันบ่ ใช่ โอ้ นั่นล่ะ ผมว่า 11 ปักลงเลยก็ต้อง 11 เนาะ ต้อง 11 เออ เพราะว่าผมเคยว่าถ้าถิ่มของลงดินแล้วมันเป็นเลขล่างนะ เป็นเลข 11 อ๋อ เออ คือลงข้างล่าง ลงข้างล่าง คือผมโยนถิ่มลงข้างล่างเนี่ยมันต้องเป็นหนึ่งเลยนะ เป็นล่างเลยนะ ถ้าเกี่ยวกับหนึ่งก็ต้องเป็นหนึ่งล่างเลย ถ้าเกี่ยวกับห้าก็เป็นห้าล่างไปเลย อันนี้มันบ่เกี่ยวกับห้า ถ้าเป็นหกก็หกไปเลยจังซี่นะ ถ้าของถิ่มของลงดินเนี่ย คือมันลงแล้วนะ นั่นล่ะ ถิ่มของลงดินไปอะ เนี่ย ที่ผมมั่นใจเนี่ย ผมมั่นใจอยู่จุดนี้เอง ผมมั่นใจคักๆเนี่ย สุดยอดเลยพ่อ ครับ ผมก็มั่นใจนำพ่อ คือพ่อเว้าแบบมั่นใจมาก บ่มีสะดุดเลยนะครับท่านผู้ชม คือเหมือนออกจากข้างในเนาะพ่อเนาะ เออ มีความรู้สึกว่า ครับ มันอยู่จนบ่ฮู้จะจับไว้จั่งใดแล้ว นั่นแหละ มันบ่ฮู้ว่าเฮาอันนี้จั่งใด มันบ่ได้เป๋จักหน่อยเลยแหม คือ การที่คนมาจับปลาอยู่นาพ่อหลายๆนี่ พ่อกำลังมองออกไป บัดนี้ ว่า พ่อก็บ่ได้ว่าเขาเด้ บ่ได้ว่า มีแต่บอกเขาเอาเลย แสดงว่าพ่อนำโชคไปแจกจ่ายหมู่เพิ่นทั้งหมด นั่นแหละ แล้วที่เพิ่นว่ามาจับปลาน่ะ เพิ่นมาจับเงินจับทอง เออ นั่นแหละ ทุกคนจะได้มีโชคกับเลขชุดนี้ ได้มีเลขชุดนี้ครับ แน่นอน ขนลุกนะครับท่านผู้ชม บอกไปนำขนลุก ถ้าเบิ่งเนี่ย พยายามเด้อ FC เด้อ เอาพิจารณาเอาให้ได้นะ ถ้าเลขออกมาในชุดนี้ว่าเอาบ่ได้เนี่ย ผมก็นั่งฮ้องไห้คือกัน แต่ว่าผมบ่ซื้อ ผมบอกตรงๆนะ ผมบ่ซื้อ ถ้าผมซื้อบ่ออกดอก แม่นผมจิ้มลงไปเดี๋ยวนี้บาทหนึ่งนี่ จ้างได้ก็บ่ออก เคลื่อนเบิด โอ้ สุดยอดพ่อ อุ่นใจแล้วก็รู้สึกว่าอิ่มใจชื่นใจกับคำเว้าของพ่อมื้อนี้ เพราะว่าหนึ่งวันนี้ก็เป็นวันพระด้วย แล้วก็ทุกสิ่งอย่างเหมือนมัน ครับ ร่วมกันเนาะพ่อ มันร่วมกันเลยมื้อนี้ เพราะว่ามัน ร่วมกันทุกอย่าง มื้อเช้าผมก็เซ่นไหว้องค์พญานาคเพิ่น เอิ้นหาเบิด ทั้งพ่ออนันตา ทั้งแม่เกษริน ทั้งอันองค์ดำเพิ่น ทั้งพ่อปู่ศรีสุโธเพิ่น เอิ้นเบิดทุกองค์ทุกองค์ ให้เป็นสักขีพยานให้ตัวผม เพราะว่าตัวผมเนี่ยสามารถที่สื่อสารเพิ่นได้ เป็นสะพานให้พวกที่ร่างของเขาได้ แต่ว่าเคียงร่างเขานั่น เขาบ่ทันเปิด เราเลยส่งเขาส่งบ่ได้ เขาสิงบ่ได้ ก็แค่มางึมๆงามๆเฮ็ดให้ฮู้ให้อันนั้นอันนี้ซื่อๆนะ แต่ว่าองค์ไหนเพิ่นแฮงเพิ่นก็แฮงอยู่แล้วแม่นบ่ล่ะ ครับ มีองค์หนึ่งอ่ะ คมขนาดที่เพิ่นเป็นอยู่นั่นน่ะ คมขนาดได้ ชี้ตัวไหนเป็นตัวนั้นเลยนั่น งวดนี้เพิ่นชี้ชัดเจนมาเลย 0550 นี่เพิ่นชี้ชัดเจนมาเลยนะ ทั้งที่อยู่คนละจังหวัด ทั้งที่อยู่คนละจังหวัดนี่ แต่ว่าพูดตัวเลขตัวเดียวกัน ตัวเลขตัวเดียวกัน ก็คือ 05 ครับ โอ้โห แปลกมากนะพ่อ เออ โชคใหญ่มาแล้วนะครับท่านผู้ชม ใครได้ดูคลิปนี้ ก็จังที่งวดก่อนนี่เห็นบ่ที่ผมนั่งได้ นั่งได้ 063 แม่นบ่ล่ะ ครับ โตนั่งได้แท้น่ะแม่นบ่ล่ะ ทางขอนแก่นเขาก็ยัง องค์เทียมองค์นั้นก็ยังฮ้องกากมาบอกอีกคือกัน โตเดียวกัน ผมก็จำเป็น ผมก็ต้องลากลงมา 1 มา 2 นำแม่นบ่ล่ะ ครับ นั่นล่ะ ผมก็ต้องกันอีก เลขถ้าสิได้ ได้มื้อเดียวกัน ผมจะบอกเลย ถ้าเพิ่นสิให้ เพิ่นสิให้มื้อเดียวกันเลย เปี้ยเลย ครับ โอ้ สุดยอดนะครับท่านผู้ชม ผมสิเป็นคนครองหัวใหญ่ไว้ ตั้งแต่เขานั่น เขาสิจุดธูปเอาเลข เลขลาวนี่เอาทุกคืนเลยเขานั่น เขาได้ลาวทุกคืนล่ะ เพราะว่าเขาเล่นฮานอย เขาได้ทุกคืนเลย อ่ะ โอเคนะครับ งวดนี้ก็ฟันธงให้แล้ว ขาดปัดเลย ส่ำนี้ พ่อบอกว่า แหละเนาะ ขาดปัด เออ จังซี่ล่ะเด้อพี่น้องเอ้ย สุผู้สุคน ครับ ขอให้โชคให้หมานตามนี้เด้อ เบิ่งเอา พิจารณาเอา ครับ ก็ ทางอาจารย์ก็บ่มีหยังดอก มีส่ำนี้ล่ะ ของฝาก ของเล็กๆ น้อยๆ ไปพิจารณาเอา ขอให้ได้โชคสุผู้สุคน สาธุ สวัสดีเด้อ สาธุ FC สุผู้สุคน สาธุ ขอให้โชคให้หมาน มื้อนี้เป็นมื้อสันวันดี เป็นวันศีลวันพระด้วย ได้บำเพ็ญเพียร มื้อนี้ก็ไปบำเพ็ญเพียรมาให้แล้วชุดหนึ่ง ในโบสถ์กับบ้านนั่นล่ะ โอ้ พ่อเสริมอีกจักหน่อยเนี่ย เออ อันช่วงที่ผมโทรมาพ่อไปนั่งในโบสถ์ แผ่นดินไหวบ่ แผ่นดินไหว ว่าตั้งแต่เจ้าของจิตควบคุมสติบ่อยู่แล้ว มันลอยอยู่จังซี่ ห้วย ตกใจเนาะ ออกจากงานมา ก็เขาก็โทรศัพท์มาจังซี่ล่ะ กงเลงกงเลงมา แต่ว่าโทรศัพท์โทรออกบ่ได้ มันไปเปิดอ่านเบิ่งไลน์ เขาว่าแผ่นดินไหว โอ้ ก็เลยลาเพิ่นออกมาเลย นั่นล่ะ คิดว่าจะ ถือว่าเป็นเรื่องใหญ่ ถือว่าเป็นเรื่องใหญ่เลย แล้วตัวเลขที่พ่อปล่อยนี่ก็เป็นเรื่องใหญ่มาก เออเนี่ย ทุกคนจะต้องได้โชค มันสิแผ่นดินไหวมื้อนี้แหละ ทั้งไหวทั้งมั่นใจตัวเลข ทั้งมั่นใจในตัวเลข อ่ะ โอเคพ่อ ครับ สวัสดีครับพ่อ ครับ ครับ สวัสดีครับ